ต๋าเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่น FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัดป้อแก่ป้อแคว่น ได้เปิดสัญญาณ หื้อสาธุชนป้อออกแม่ออกได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือญาติโยมเรียกขานว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาปบมาปะกับทุกท่านเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ส่วนปี้น้องตี้ฟังสัญญาณจากวัดพระแก้วเจียงฮาย ก็จะเป๋นรายก๋านยามค่ำยามคืนเนาะ ก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานี เจ้าหน้าตี้ช่างเทคนิคทุกท่านตี้ได้ดูแล และโดยเฉพาะอย่างยิ่งต้านผู้อำนวยก๋านคลื่น 104 วัดฝายหิน ต้านเจ้าจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ก็ได้ดูแลคอนโทรลในด้านก๋านส่งสัญญาณตางเฟซบุ๊กไลฟ์ ตางไลฟ์สดของสถานีมรดกธรรมของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด แล้วก็วัดฝายหิน พร้อมกั๋นนี้ก็ขอขอบคุณครูบาอาจ๋ารย์และญาติโยมเนาะ โดยเฉพาะตี้ได้เข้ามาชมตางเฟซบุ๊กไลฟ์มาแล้วก็กดแชร์ กดไลก์ ส่งเสียงธรรมะหื้อเปื้อนๆ ในกลุ่มได้ฟังกั๋น ก็ต๋อนนี้ก็เจิญทุกท่านได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้าพร้อมกั๋นก่อนเนาะ วันนี้เป๋นวันพระวันศีล วันพระใหญ่วันธรรมสวนะ เดือน 11 ดับ วันนี้ก็จะได้ดับตุ๊กข์ ดับโศก ดับโรค ดับภัย เสนียดจัญไรต่างๆ ก็หื้อดับม้วยมิ่งไปในวันนี้ ขอเจิญทุกท่านได้พร้อมใจ๋กั๋น กลั่นจิตกลั่นใจ๋หื้อใสสะอาดพร้อมกั๋นในก๋านไหว้พระนบธรรมและสมาทานศีล ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ หันทะมะยังพุทธัสสะภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตังเวทิตัพโป วิญญูหีติ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระ หรือว่าได้เข้าเฝ้า องค์พระผู้มีพระภาคเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า ในโอกาสวันพระวันศีล วันมหาอุโบสถศีลในวันนี้ เป๋นตี้เรียบร้อย ต๋อนนี้ไป เจริญปอนเจิญสาธุชนญาติโยมทุกท่าน ตั้งจิตตั้งใจ๋ สมาตานฮับศีลเน่อ อันเป๋นข้อวัตรปฏิบัติเบื้องต้นในวันนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะตานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้สมาทานศีลผ่านไป วันนี้วันพระใหญ่ เดือน 11 ดับ เป๋นวันธรรมสวนะ ญาติโยมศรัทธา ได้บางท่านก็ไปวัดไปวา เตรียมข้าวตอกดอกไม้ธูปเตียน สำรับกับข้าว ไปถวายไปทำบุญตี้วัด บางท่านก็บ่ได้ไป อยู่บ้านอยู่จอง ก็ฟังจากตางวิทยุ ฟังจากตางเฟซบุ๊ก เฟซไลฟ์ หลายๆ รูปหลายๆ องค์ วันนี้ครูบาอาจ๋ารย์ต้านเจ้า นักจัดรายก๋านทุกสถานี ก็ได้นำธรรมะฝากฝังกับญาติโยมตังหลาย ก็วันศีลก็กลั้นจิตกลั้นใจ๋ อย่างตี้ได้บอกได้กล่าวไปเนาะ ถ้าเป๋นไปได้ทุกวันพระทุกวันศีล น้อมเอิ้นเจิญจวนทุกรูปทุก เนาะ น้อมเอิ้นเจิญจวนทุกท่าน ลูกหลานตันเต้าเยาวชนคนดี เฮาได้ร่วมรณรงค์กั๋น นุ่งขาว ห่มขาว กลั้นจิตกลั้นใจ๋หื้อใสสะอาด เปื้อตี้จะร่วมกั๋นสืบสานอายุพระพุทธศาสนาของเฮา มันเป๋นจาใดตุ๊เจ้า นุ่งสีอื่นบ่ได้กา ก็ได้ ไม่ผิด ไม่มีอะไรผิด ไม่มีกฎหมายใดบังคับ แต่เปื้อความเป๋นระเบียบ เปื้อความดูแล้วจื้นอกจื้นใจ๋ สีขาวอันเป๋นสีแห่งความบริสุทธิ์ เฮาลองหลับต๋านึก ถ้าทั่วประเทศ พุทธศาสนิกชนเฮาร่วมแรงร่วมใจ๋ ลูกเล็กเด็กแดง เยาวชนคนดี คนหนุ่มคนก๋ำ วันพระวันศีล นุ่งขาวห่มขาว ไปตี้ไหนก็ขาวเผือกขาวเผือก ก็จะเป๋นสัญลักษณ์อย่างนึ่ง บ่งบอกความเป๋นระเบียบเรียบร้อย ความเป๋นใจ๋น้ำผู้มีจิตใจ๋อันบริสุทธิ์ ดังนั้นตุ๊ลุงได้รณรงค์และเจิญจวนมาตลอดเนาะ 7 วันไหนก็เมตต๋า ได้นุ่งขาวห่มขาวกั๋นเหียสักวัน มันก็คงบ่เป๋นหยังอะ ก็ฝากไว้เจิญจวนทุกท่านตวย ก็วันนี้ ก่อนตี้เฮาจะได้ฟังน้ำฟังธรรม ซึ่งวันนี้ก็เป๋นพระธรรมเทศนาในเรื่องของก๋ำพร้างัวตอง เตสน์เทศนาจบไปแล้วสี่ผูก ก่อนตี้จะเตสน์เทศนาก็ขอตั๊กตายญาติโยมครูบาอาจ๋ารย์ ตี้ได้เข้ามาฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊ก เฟซไลฟ์ ตางไลฟ์สดของวัดวังสิงห์คำ ตี้ก่ำลังเข้ามาชมมาฟังกั๋นอยู่ ก็มีหลายท่านหลายคน ตะกี้เฟซบุ๊กสะดุดไปกำเนาะ เฟซบุ๊กสะดุดไปกำเลยหลุดไปฮะ บ่ใจ้เฟซบุ๊กใหญ่นะ เฟซบุ๊กตี้ ตุ๊ลุงต้องมาผ่อตังในโทรศัพท์มือถือเหมือนกั๋น เพราะว่าเครื่องใหญ่มันจะงง ก็ ณ เวลานี้ เจริญปอนต้อนรับโยมปี้จัญญา ฟองศักดิ์ คุณครูประนอม อุ่นเรือน คุณโยมอรพิน ใจธิกร ยายเพลิน เพื่อนเกษตร โยมชนจันทร์ ชอนคำ โยมอัญชลี คำกิติ ตะกี้นี้ก็หันแวบๆ มีปี้หนาน จรัญ ปิยจันทร์ แล้วก็ครูบาอาจ๋ารย์แถมหลายรูปเนาะ ตี้เข้ามาชมมาฟังตางเฟซบุ๊กเฟซไลฟ์ ก็มีหลายท่านหลายคนตวย ยายเพลินบอกว่า เดี๋ยวก่อนเน่อ มีใผพ่อง ปี้หนานจรัญ ปิยจันทร์ คุณโยมนวลสิริ หินเขียว โยมยุทธนา จ้างซอ ก่ำลังเข้ามา โยมปี้จงรัก แล้วก็มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็เข้ามาชมรายก๋านตวย ขออนุโมทนาขอบคุณเนาะ ตั๊กตายหน้าใหม่ ต๋อนนี้ไปก็จะได้สรุปธรรมและเตสน์เตสนาธรรมต่อจากผูกตี้แล้ว ก๋ำพร้างัวตองในผูกถ้วนตี้สี่ ล่ำดับล่ำดามาเถิงตี้งัวเขาตอง และก็โพธิสัตว์ก๋ำพร้างัวตอง หลังจากตี้ได้มาปบมาปะกับละอ่อนเลี้ยงงัวเลี้ยงควาย แล้วก็เล่นหมากสะก๋า สุดท้ายมาละอ่อนเหล่านั้นก็ก๊าน ได้มอบห่อข้าวหื้อกับก๋ำพร้างัวตอง แล้วก็ปี้คืองัวเขาตอง ปอประมาณแล้วตึงสองก็ได้เดินต้าเดินตางต่อไป ลัดป่าเขาลำเนาไพรไป จ๋นกระทั่งทะลุผดเข้าไปตี้เมืองอะหยังก็ กาสี ตี้เมืองกาสี แล้วก็ได้ไปจอดไปพักไปยั้งตี้ศาลา หมู่จาวบ้านจาวเมืองก็หัน จาวบ้านจาวเมืองหันก็ โอ้ ละอ่อนกับงัวตั๋วนี้ไปได้จาใดมาจาใด ก็เลยไปสอบไปถาม เมื่อสอบถามได้ฮู้ความแล้ว ก็ได้ไปอู้ไปจ๋านำเรื่องนี้ไปบอกหื้อป้อแก่บ้าน ป้อแก่บ้านก็มาผ่อ หันก็ต้องหูต้องต๋าต้องใจ๋ เพราะเป๋นผู้ตี้มีบุคลิก มีอัธยาศัยเคารพนอบน้อม ป้อแก่บ้านก็ถามเรื่องราวต่างๆ ตึงสองก็บอกหื้อมาว่าตี้มาตี้ไปเป๋นลูกเต้าเหล่าใผ ไปจาใดมาจาใด ป้อแก่บ้านก็เกิดความอินดู เพราะว่าแหมประก๋านนึ่งก็คือเปิ้นบ่มีลูก ก็เลยจวนเอาไปเป๋นลูกเป๋นเต้า ไปเป๋นลูกเป๋นเต้า พอไปเป๋น ตึงสองก็ตกลง ไปอยู่เป๋นลูกเป๋นเต้าของป้อแก่บ้าน แม่แก่แม่หลวง เมียป้อแก่บ้าน เมียป้อหลวง หัน ก็ฮักใคร่ปรองดองแหม เมื่อมาเถิงบ้านตึงสองก็ไหว้สา แสดงกิริยาเคารพนอบนบปู๋จา แม่หลวงก็ โอ้ ดีใจ๋จะได้ลูกได้เต้า ก็อยู่ตวยกั๋นด้วยความสุขบานบั่นใจ๋เรื่อยมา ตลอดรอดแหมหลายปี๋ มีวันนึ่ง หมู่ลูกหลานตานเต้า จาวบ้านจาวจองหมู่นั้น ก็เล่นหมากสะก๋า หมากสะก๋าอย่างตี้เกยไปเล่นชนะหมู่ตี้ละอ่อนเลี้ยงงัวเลี้ยงควายก่อนปู๊นน่ะ ตางก๋ำพร้างัวตอง ได้หันได้ยินเปิ้นเล่นกั๋นเดือดเซ้า ก็ใค่ไปเล่น ก็เลยไปขออนุญาตกับป้อพญา กับป้อบ้านป้อแก่ อันเป๋นป้อบุญธรรมแม่บุญธรรม เปิ้นก็หันว่า โอ้ ละอ่อนมันอาจจะง่อมจะเหงา ใค่เล่นก็อนุญาตป๋งปั๋นหื้อตึงสอง หื้อกำพร้างัวตอง จูงงัวกู้บุญ ปี้อ้ายเปิ้นน่ะไปตวย ก็ไปเล่นตวยกั๋น ปรากฏว่าละอ่อนหมู่นั้นก็ก๊านเหมือนเดิม บ่มีใผตี้จะเอาชนะกำพร้างัวตองได้ เล่นไปเล่นไปตวย เสี้ยงไปตวย หมดไปตวย ก็โขดแล้วกำนี้ โขด โขดเข้า โขดเข้า เริ่มจะ มันมีเรื่อง เริ่มจะหาเรื่องละ แล้วก็เมื่อเล่นหมากสะก๋าก๊าน กำนี้จะตะโจนงัว จะตะเอางัวมาโจนก่อนเนาะ โพธิสัตว์เจ้ากำพร้างัวตองก็บ่เป๋นหยัง เอามาโจนก็โจน แล้วก็อู้กับปี้ คืองัวเขาตอง ก็ เอ้า เขามาก็โจนก่ะน้องเนาะ ไปกั๋วหยัง โจนก็โจนสิ เหรอ หมู่นั้นก็ไปเซาะงัว รูปร่างอย่างดี เขาวง มาโจนกับงัวเขาตอง ปี้อ้ายของกำพร้างัวตองเนี่ย โจนกั๋นแต๊เน่อ สุดท้ายก็ก๊านงัวเขาตอง ตั๋วนั้นก๊าน อ้าว คนนี้บ่เปิงใจ๋ เอางัวบ้านมาแหม โจนแหม สองตั๋วสามตั๋วก็ก๊าน อันเนี้ยญาติโยมตังหลาย ก๋านพนันอย่างตี้บอกไปน่ะ ใหม่ๆ ก็บ่ฮ้ายบ่ดี เมินเข้ามันกิ๋นเข้า กิ๋นเข้า อะล่ะ เล่นหมากสะก๋าก๊าน ตะโจนงัว โจนงัวเข้า เข้ามันจะโจนนี่แหมบ่ฮู้ สุดท้ายมาก๊าน มาเถิงต๋อนตี้แล้ว มาตึกตะตี้นี่ ก็จบลง เรื่องราวของกำพร้างัวตองจะดำเนินไปจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังในผูกถ้วนตี้ 5 ต๋อนต่อไปเน่อ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา โพธิสัตโต ตาระกาธิสวา ปะหะรัสสะ โค ปะลัง นิหะริตวาติ สาธะโว ดูราสะปุริสะตังหลาย ผู้กึ๊ดหมายใคร่ได้ยังสุขพร้อมไขว้สามประก๋าน คือสุขเจยบานในโลก บ่ตุ๊กข์โศกเคืองขี สำราญดีใจ๊จ๋า สุขในจั๊นฟ้าเมืองสวรรค์ สุขนิรันดร์เตี้ยงเต้า คือได้เข้าเนรปาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ฮักษาแขวดเตียมต๋น ตัดกังวลมวลหมู่ สู่อารามจิเตียนต๋าม ธูปไต้ยอมือไหว้ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้เมินมา ว่า ตะถา โพธิสัตโต ตาระกาธิสวา ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะนา ตะถา ในกาละนั้นเล่า หนอโพธิสัตว์เจ้าบุญนา หันเด็กขามวลหมู่ ปล่อยงัวตั๋วปู้ตั๋วใหญ่ แล่นล่อใส่งัวต๋น หนอตัสสะปนบ่จ๊า ปล่อยงัวตั๋วกล้าเขาตองไป จามลองจ๋นผ่อหัวกับหัวต่อ จ๋นกั๋นเสียงดังนั้นสนั่นดังฟ้าลั่นไปบน ตั๋วต่อตั๋วจ๋นภาพโศกพลัดกั๋นถ่อยู้ไปมา ตั๋วนึ่งหน้าเก่งกาจ ตั๋วนึ่งอาจแฮงหลาย เขาคมผายใจ๋จ๊า ดังมีดพร้าคมขวาน งัวเจียงคานตังกู้ จ๋นกั๋นอยู่แต่เจ๊า ตราบต่อเต้าโลงแลง ต๋าวันแดงหย่อนหอย จักลับเหลี่ยมน้อยดอยผา งัวหนอปุทธาตั๋วกล้า คืองัวกำพร้าเขาตอง กึ๊ดเถิงกุณของป้อแม่อันอยู่แก่ปายหลัง ว่าขอพละก๋ำลังมาผูก จ้วยก๊ำลูกกำพร้าอันต่อต้าผจญ ก ก๋ำลังจ๋นผาบสู้ บ่ห่อนฮู้เป๋นต๋าย โดยเตจะบุญหลายเหลือแหล่ แห่งป้อแม่ตังสอง ก็มาป่องจ้วยกำ ก็มีแฮงล้ำตวยมา ขวิดงัวปลาบ่จะตกลงป่าดงรี มันกั๋วต๋ายหนีนั้นใส่ กั๋นลุกได้ไวว่อง แล่นสู่ห้องดงตัน ก็มีหั้นแลนา เตจะนา อันว่าคนตังหลายมวลหมู่ ก้าอันอยู่เล็งหัน เขาปากั๋นฮ้องเศร้า ไขกำกล่าวว่า กลัว กลัว บ่เกยหันงัวดังนี้เล่า เกิดมาเฒ่าปูนอี้ สิ่งดังนี้แต่ก่อนก็บ่ห่อนจักหัน เขาปากั๋นกล่าวถอยว่า เจ้าอ่อนน้อยเด็กขา เจ้างัวนั้นนา องอาจเตียนนา เป๋นเจื้อจาติปุทธังกูล ผู้มีบุญผาเสริฐ ลงมาเกิดเมืองคน ส่วนงัวตั๋วโตนนาอาจกล้า เข้าออกว่าเป๋นตอง ดั่งคะนิงป่องกึ๊ดไขว่ห้อย บ่ใจ้สัตตาเนินนา ตั๋วธรรมดาแต่เล่า บ่ลางเต๊าเจ้าเมืองบน คือเต๊าต๋นเจ้าฟ้า มาสู่โลกลาจุมปู มากำจูหนอดเนา โพธิสัตว์เจ้าทาลงแยน ตังสมปานนั้นใส่ คนน้อยใหญ่ญิงจาย มีหลวงหลายบอดน้อย ต่างกล่าวถอยจากั๋น เสียงเนืองนั้นอดเอาไปตั๋วเต้าอาณา ก็มีหั้นแลนา ตามัตถัง ปะกาเสนโต สัทธา อาหา สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสดงเตสนาว่า สวาโส ญาสุขัง วสติ ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนเจ้าบุญหนาหนอดลา คือเจ้ากำพร้าหัวตอง มีผิวพองพิราชวรรณะอาจเหลือคน กันว่างัวต๋นแป๊แล้ว ใจ๋ผ่องแผ้วเจยบาน ก็ปางัวงานปี้เจ้า ปิ๊กปอกเต้าคืนสู่ยังตี้อยู่เกหา แห่งโพจกาจาบาน อยู่ทวนทานเจยบาน สุขสำราญจื้นจ้อย ก็กึ๊ดถ้อยคะนิงหา ยังสองขาป้อแม่อันอยู่แก่ปายหลัง เหตุเป๋นตุ๊กขังยากไร้ อยู่ฮิมป่าไม้ดงดอน นอกนครใหญ่กว้าง แดนต้าต้างเวียงกาสี ต๋นได้หนีพรากหน้าข้ามปงป่าดอยดง ดงดอยไก๋จ้อยวอย แต่โสดหลายร้อยโยชน์ เป๋นไม้บ่อาจผันผาย ปอกเต้าไปหาสองเจ้าบุญนา เปื้อไหว้สาป้อแม่ ตอบติดต่อตอบแตนแก่บุญคุณ อันเกยหนุนหอบอุ้มปกยกตุ้มต๋นมา หน่อปุทธายอดสอย กึ๊ดล้ำถ้อยในใจ๋ น้ำต๋าไหลย้อยหยาด ไห้ฟะฟาดไปมา จักไหว้สาป้อแม่ก็จะกล่าวแก้เป๋นคาถา ว่า ตาตะ มาตา ปิตา กุณัง อะหัง วันตามิ ตุระโต ดังนี้เป๋นต้นว่า ข้าแด่ป้อแม่บุญนา ข้าบุตราหนอดเนา ขอไหว้ป้อแม่เจ้าสายใจ๋ แม่นลูกอยู่ไก๋ก็แล้ว ยังกึ๊ดเถิงป้อแม่เกี่ยววันยาม หน่อกิ่งลามน้อยนาฏก็อภิวาทวันตา ไหว้สองขาป้อแม่จ๋ากล่าวแก่ยอกุณ ว่าเป๋นต๋นบุญบ่เศร้า เป๋นพระเจ้าจีวิตต๋นมาแลนา ตาโต มหาสัตโต อันว่ามหาสัตว์เจ้าบุญบ่เศร้าหน่อ ถ้าลงญาณพงสำราญจะใจ๋กับผู้ใหญ่โพจกา กำลือฉาสะเซ้า ผับไขว้ดาวตังเมือง ว่าหน่อบุญเรืองน้อยนาฏ ย่อมฉลาดนำนา อันเล่นสะกาดต่อต้า ซ้ำมีงัวกำพร้าเข้าตอง ดูทัดท่องหลายแหล่ จ๋นไหนก็แป๊เป๋นหมาย คนญิงจายใหญ่น้อยต่างกล่าวถ้อยจากั๋น กำลือนั้นสะเซ้าก็ไปลอดหูเต้าปุรี แห่งเมืองกาสีใหญ่กว้าง ต๋นเจ้าโอจาง หอคำก็ไขกำ โอกาสบอกหื้ออำมาตย์ต่างต๋า อันอาสาอยู่เฝ้าหื้อฮู้เก๊าความใน ว่าสูจุ่งไปอย่าจ๊า ตี้บ้านป่าประจันตคาม ยับจายลามน้อยนาฏมาสู่ผาสาทหอจันทร์ กันเต้าไขปันกล่าวแล้ว อำมาตย์แก้วเตียมใจ๋ก็กล้าไกลไป สู่ตังตี้อยู่หน่อมุนี แล้วไขว่าตี้กล่าวบอกเล่าหื้อฮู้เก๊าขีญาว่าบัดนี้นา ต้านเต้าต๋นผาบดาวปุรี อาชญามีกล่าวถ้อยหื้อเจ้าอ่อนน้อยกุมาร ไปทูลสารขาบไหว้ในผาสาทใหญ่หอคำ หน่อทรงธรรมน้อยนาฏ ฟังอำมาตย์จาไขเต้าคะนิงในรำถ้อย มีบอดน้อยหลายประก๋าน ว่าเต้าผู้บานยศอาจจักมักใฝ่สังจาหื้อเล่ารา หื้อเล่าราไปสู่ในตี้อยู่ปุรี หรือเฮาเครื่องขีไม้หมาด ข้าวน้ำขาดแลงง่าย เต้าใจ๋ผายโจมจื้น จักยกยื่นหย่อปัน ยังรางวัลหลายหลาก หื้อป๊นจากตางผ่าน หรือเต้าผู้บาน ยศยศจักใส่โต้ษต๋นกู หื้อไปจุติไกล นายเวียงใหญ่หอคำ หน่อทรงธรรมยอดซอย กึ๊ดร่ำถอยในใจ๋ แล้วจ๋ากำไปบอกเล่า เซิ่งปี้เจ้าบุญหนาว่าดูรา พระต๋าเหย เจ้าปี้ บัดนี้กาละเต๊าราช หื้อโออำมาตย์เตียมใจ๋ ปาเฮาไปตังกู้ เข้าไปสู่ปุรี จักหายดีนั้นไซร้ ไปฮู้ได้สันใด ว่าแต่สายใจ๋ ปี้เจ้าจักกึ๊ดเล่าได้จา ขอใค่จ๋ากล่าวจี้ หื้อฮู้ตี้สัจจัง งัวต๋าปังตั๋วอาจ ก็โอกาสไขกำว่าดูราหน่อทรงธรรม เหย น้องแก้ว กำจาดแล้ว ลอยมีมาราวีคลื่นครอบ สยองตอบตวยตาน หื้อได้หันจาตินี้ บ่อาจลี้ต๋ามใด เต๊าห่อใจ๋จ๋ำกว่า หื้อเฮากำพร้าสองราม ไปทูลสากับกบเกล้า พญาเจ้าผาบเมือง บ่เคือบ่ลังขี่เคืองใส่โต้ษ อันฮ้ายโหดเหลือหลาย เถิงวำวายมูบมู งัวตั๋วปู้เข้าตอง ได้จะป้องกล่าวถ้อย มีบ่น้อยหลายประก๋าน หน่อทรงญาณ ย่อน้อยนาฏ ก็โอกาสขีญา บอกโพจกา ผู้เป๋นป้อ หื้อแจ้งต่อต๋ามมี ว่าลูกจักหนีไปนา บ่ใจ้ว่าจังใผ ย้อนกรรมจังไร แต่ก่อนมาไล่ตอนตวยตัน หื้อตุ๊กข์ผันจ่องห้อย ข้าลูกน้อย จักขอลายังสองข้าป้อแม่ ต๋ามกรรมแต่ปาไป เข้าเวียงใจ๋ใหญ่กว้าง ต๋นเจ้าจ๊างหอคำ บ่ลังมัวดำหยาบจ๊า ข้าลูกหล้าเป๋นผี ก๋านบุญมีนั้นเล่า จักปอกเต้าคืนหลัง มาหายังป้อแม่ อันจักแผ่แตนกุณ ก็มีหั้นแลนา นิตติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา กำพร้างัวตองผูกถ้วนห้า ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็จบปริปุณณังไปแถมต๋อนนึ่ง ในเรื่องของกำพร้างัวตอง ลำดับทะลัดถลองมาเถิงผูกถ้วนตี้ห้า ต๋อนตี้นึ่งเน่อ วันนี้เฮาได้ไหว้พระ ได้สมาทานศีล ก็กิ๋นเวลาหั้นไปพ่อง เหลือเวลาประมาณบ่กี่นาทีก็จะหมดลง ก็ต้องโป่งวางไว้ก่อน เปื้อจะได้อู้ได้จ๋า ได้ตั๊กได้ตายกับครูบาอาจ๋ารย์ต้านเจ้า ตางหน้าไมค์ ก็ต้องขออนุโมทนาบุญเน่อ กับวันนี้ หน้าเฟซต๋อนนี้ คุณนายสมพร ศรีสริงคาร ได้เข้ามาชม ต้าน จันทร์สมพร ทิตะโสภโณ กราบไหว้สาครับ สาธุ ไหว้สาเหมือนกั๋นนะครับเน่อ แล้วก็มีคุณโยมอัญชลี คำกิติ ก่ำลังเข้ามาชม มาดู คุณโยมชมจันทร์ ซอนคำ ยายเพลิน เพื่อนเกษตร โยมอรพิน คุณครูประนอม เจริญปอนกับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ ได้เข้ามาติดต๋ามฮับชม โยมปี้จัญญา ฟองศักดิ์ แล้วก็มีโยมตู่ วิเวกวนาราม หลายๆ ท่านเข้ามา ก็ขอน้อมต้อนฮับทุกท่านตวยเน่อ ก็ต๋อนนี้กำพร้างัวตอง ซึ่งหลังจากตี้ได้อยู่กับป้อแก่บ้านแม่แก่บ้าน ด้วยความสุขบานหวั่นใจ๋ แล้วก็ได้เล่นสกา ได้โจนงัวโจนหยังจ๋น งัวต่างๆ ก็ป่ายก้านไป ต๋อนนี้กิตติศัพท์โด่งดังรอดไปเถิงหูป้อพญาเจ้าเมืองกาสี ได้ยินได้ฟังเรื่องราวต่างๆ ก็เลยหื้ออำมาตย์ไปเอาตั๋วมาโล จะผ่อเป๋นจาใด ตั๋วเล็กตั๋วน้อยตั๋วใหญ่ตั๋วโต มีกิตติศัพท์เล่นหมากสกาเก่ง เลยเอาตั๋วเข้าวัง ต๋อนนี้อำมาตย์ก่ำลังไปบอกไปกล่าวไปเอาตั๋ว ตึงสองก็ไปบอกป้อบุญธรรม ป้อแก่บ้านแม่แก่บ้าน ขอล่ำขอลาไป อาจจะเป๋นบุพกรรมหยังกา จะไปดีฮู้ไปฮ้ายก็ยังบ่ฮู้เตื้อ เปิ้นสั่งเข้าวัง ก็เลยตึกตี้นี่ก่อน จบลง วันพูกก็ฟังกั๋นต่อไปว่า เปิ้นสั่งเข้าวังแล้วจะเยียะจาใด จะมีอะหยังเกิดขึ้น ก้อยติดต๋ามฮับชมฮับฟังกั๋นในต๋อนต่อไปเน่อ วันนี้วันพระวันศีลเน่อ เจิญจวนทุกท่านลดละเลิกอบายมุข ปลูกฝังจิตศรัทธาบริสุทธิ์ ไหว้พระนบธรรม และบ่ายวันนี้ก็ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง เฮาก็ปบปะกับรายการพิเศษ รายการธรรมะวันธรรมสวนะ วันพระวันศีล ก็จะได้นำปาญาติโยมศรัทธาฟังเทศน์ฟังธรรม แล้วก็สวดกรรมฐาน ไหว้พระนบธรรม นั่งสมาธิประมาณ 2 ชั่วโมงเน่อ ทุกวันพระตางช่องสถานี 104.50 ก็นัดปบปะกั๋นแถมครั้งในช่วงบ่าย ก็เวลาก็บวยมาล่วงเลยมานักแก จะได้ตั๊กตายปี้น้องศรัทธาตางหน้าไมค์ ตี้ฟังกั๋นตางสถานีวิทยุ ตี้ฟังกั๋นอยู่ตางบ้านเน่อ ก็ก่อนอื่นก็ขออนุโมทนาบุญขอบคุณเน่อ โยมแม่จันทร์เพ็ญ คำโพธา แม่เฮีย ได้ร่วมถวายกัณฑ์เตสน์ตวาปะกั๋นตี้วัดพวกแต้ม ร่วมทำบุญมาแถม 500 บาท แถมท่านนึ่งนั้นจ๋ำบ่ได้ ลืมจื้อเปิ้น ถ้านี่ก็แม่จันทร์เพ็ญพิมพ์เข้ามาแจ้งกำเน่อ จะได้จดเอาลายหมายเอาจื้อเจ้าภาพเจ้าศรัทธาเปิ้น อนุโมทนากับโยมแม่ศรีนวล รัญจวน ถวายกัณฑ์เตสน์กัณฑ์ธรรมเดือน 12 อุทิศกุศลหื้อป้ออุ๊ยสม แม่อุ๊ยติ๊บ ขาวฟั่น ป้ออุ๊ยสม รัญจวน ผู้เถิงแก่กรรมไป ซึ่งบางท่านว่า โอ้ กัณฑ์ธรรมอะหยังปะล้ำปะเหลือตุ๊ลุงนี่นะ ก็คือกัณฑ์ธรรมตลอดพรรษา ตุ๊ลุงก็บ่ได้บังคับนะ บ่ใจ้ว่าบังคับเปิ้นใส่กัณฑ์ธรรมนะ ไม่ได้บังคับใดๆ ทั้งสิ้น แต่ว่ามีญาติโยมผู้หันก๋านสำคัญ เปิ้นก็ตั้งกัณฑ์เตสน์กัณฑ์ธรรม เพราะปกติถ้าเฮาไปวัดไปวานั่นน่ะ เฮาก็จะได้ใส่กัณฑ์เตสน์กั๋นอยู่ลูก แต่นี้เฮาบ่ได้ไปวัดก็ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา ซึ่งอันมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เปิ้นก็ตั้งเก๊าเป๋นต้นใหญ่ หื้อกับญาติโยมศรัทธา เป๋นปัจจัยทั้งหมด 50,000 บาทถ้วน นอกนั้นก็ญาติโยมศรัทธาเฮาหื้อฮอมกั๋นเข้ามาต๋ามจิตเจตนาศรัทธา บ่ได้บ่กฎเก๋ณฑ์ บ่ได้บังคับ แล้วก็แถมกัณฑ์นึ่งกัณฑ์พิเศษในโอกาสเดือน 12 เป็ง อันนี้เป๋นกัณฑ์พิเศษ เฮาจะได้ตานหาบรรพชนบรรพบุรุษ ดังตี้ได้เปิดสปอตซอก้าหยังก้าหื้อฟัง อันเป๋นประเพณี จะตานหื้อใผก็แจ้งบอกมาได้ต๋ามจิตเจตนาศรัทธา อันนี้ก็ แล้วก็ธรรมตี้เตสน์ตึงวันตึงวัน อันนี้ก็โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาเหมือนเดียวกั๋น เป๋นเจ้าภาพเก๊า กัณฑ์ละ 2,000 2,000 2,000 ก็ขอบคุณตวยกับป้อเลี้ยงแม่เลี้ยงตวย แล้วก็ญาติโยมตี้หื้อฮอมมาเน่อ ก็ขอขอบคุณอนุโมทนาบุญตวย อ่ะ จะได้เปิดหน้าไมค์ตั๊กตายกับปี้น้องตางบ้านตางจอง ใผฟังอยู่ตี้ไหนตางใด จะอู้จะจ๋าจะโมทนาร่วม ก็เจริญปอนเจิญ ช่วงนี้ไอ้เบี้ยวตกอันดับไปหมดละ เจริญปอนแม่เลี้ยง เออ สาธุ อนุโมทนา เปิ้นได้ตั๊กได้ตายกั๋นก็ดีใจ๋ลอ นึกว่าอยู่ก๋วยอี้ นึกว่าอยู่บ่ฮอด อยู่บนวิหารนี่บ่ดาย แม่เลี้ยงมาใส่บาตรเป๋นประจ๋ำทุกวันพระวันศีล ก็โทรมาหื้อก๋ำลังใจ๋ อ้าว สายต่อไป ใผจะอู้จะเอ่ยตวยตุ๊ลุงเข้ามา ตะกี้ตั๊กตายตางหน้าจอเฟซบุ๊ก วันนี้ ต๋อนนี้เป๋นคิวของตางหน้าไมค์ตางบ้าน ก่ำลังมีหนึ่งสถานี ก่ำลังมีหนึ่งท่าน มีกี่สายวันนี้ วันนี้ไม่ลืมเปิดนะ ก่ำลังกำนี่ กำอะหยัง กำโทรศัพท์ขึ้นมานี่ เปิดรอเช็คตางบ้านดูสิ มีกี่สาย ป้อเลี้ยง ตะกี้แม่เลี้ยง เดี๋ยวป้อเลี้ยง อ้าว สาธุ เจริญปอน ไหว้สาครับ เออ เจริญปอนยามเจ๊า รักศีลรักบุญ ครูบาอาจ๋ารย์ต้านเจ้าตังหลายตี้ได้เข้ามาดูมาชมมาฟังต้านพระครูเฮาเน่อ ไหว้สา รักศีลรักบุญ ร่วมทำบุญกั๋นเทศน์ด้วยกั๋นเน่อ ไหว้สา รักศีลรักบุญตังหลายเน่อ ขอขอบพระคุณครับ ไหว้สานะครับ ให้ก๋ำลังใจ๋ต้านพระครูนะครับ สาธุ ไหว้สาครับ ป้อเลี้ยงขอบคุณกับญาติโยมตี้ได้ร่วมโมทนาบุญตวยกั๋น ก็เป๋นสะพานบุญ เป๋นสายบุญ สร้างบุญกุศลร่วมกั๋นต๋ามก๋ำลังจิตเจตนา เจ๊านี้มีตึงสองสายสองท่าน มหารัตนอุบาสกอุบาสิกา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เข้ามาหื้อก๋ำลังใจ๋ตึงกู้ นอกนั้นลอ ไปไหนกั๋นหมด ไปวัดหมดอี้ บ่ใจ้ก้า ใผจะอู้ตวยต๋อนนี้เป๋นคิวของตางหน้าไมค์ ตะกี้ตั๊กตายกั๋นตางหน้าจอ ตึงหน้าจอ ตึงหน้าไมค์ ใผผ่อหน้าจอ ตุ๊ลุงจะเหลียวล็อกแล็กล็อกแล็ก เพราะมันมีสามสี่ตั๋วกั๋นเน่อ ตึงคอม เครื่องส่ง ตึงไลฟ์สด ตึงโทรศัพท์ โทรศัพท์ก็ผ่อตวย ก็เปื้อตั๊กตายกับญาติโยมศรัทธา สายตี้สาม เจริญปอน สองปอน ดักปิ้ง สามปอน บ่ว่าใหญ่สักอย่าง เวลาติดแล้วก็อู้เลยเนาะ จะไปฟังตางวิทยุเนาะ บอกกั๋นเป๋นหมื่นครั้งแล้วเนาะ ถ้าฟังจากวิทยุมันสื่อสารกั๋นบ่ฮู้เรื่องเนาะ เอ๊ะ จะเยียะจาใดดีเนาะ ไม้แส้หวายจดตะก้ามดีจ๊ะ เออ ถ้าอู้ตางหน้าขอเมตต๋า ถ้าจะอู้ตางโทรศัพท์กรุณาอยู่ห่างจากวิทยุ เพราะมันอู้กั๋นบ่ฮู้เรื่อง มันเหยิกๆ อยากๆ มันเหยิกๆ อยากๆ เข้ามาใหม่เน่อ พ่อแม่หม่อนจันทร์คำนี่ก็ 88 แล้วเปิ้นยังอู้ฮู้เรื่องเนี่ย อ้าว เจริญปอน เด็กหญิงจันทร์คำ แสงบุญ ไหว้สาเจ้า สาธุ ถวายบังคมพะยะค่ะ อีกอะ แม่เขาฟังตึงวันนะเจ้า เออ แต่บ่ได้โทรมาบ่ได้ โทรมาพ่องเน่อ เจ้า กราบบังคมทูลลาพะยะค่ะ เออ แซวกั๋นเล่นเนี่ยมันม่วนนะ ได้ใค่หัว ได้อู้ได้จ๋า แซวคนเฒ่าคนแก่ ใค่หัวกำนี่อายุยืนหมื่นปี๋ปู้นเน่อ เจริญปอน กายฟังอยู่เน่อครับ ตุ๊ลุง ครับ สาธุ อนุโมทนา จากหนองก๋ายฟังอยู่ชัดเจนดี สาธุ ขอบคุณตวยเน่อ ต้านพระครู ต้านผู้อำนวยก๋านสถานีวัดหนองก๋าย ตลอดจ๋นญาติธรรม และก็ตี้สำคัญคือเจ้าหน้าตี้ช่างเทคนิคผู้ดูแล ถ้าเปิ้นบ่เชื่อมสัญญาณ ปี้น้องตะปูนก็บ่ได้ฟัง ก็ต้องกราบขอบพระคุณตุ๊ปี้ หรือว่าเจ้าหน้าตี้สถานีตวยของวัดหนองก๋ายเฮานี่ อยู่คู่กั๋นมาตึง 104 หนองก๋ายนี่ โอ้ เป๋น 20 ปี๋เข้ามาแล้วเน่อ ขอบพระคุณตวย เหลือเวลาอีก 3 นาทีสุดท้าย ก่ำลังมีสี่สาย เออ มีสี่สาย ป้อเลี้ยง แม่เลี้ยง อุ๊ยหม่อน หนองก๋าย นับได้อยู่นะ สี่สายอยู่ เพราะวันนี้จะครบ 10 ก่อนเนี่ย ถ้าบ่ครบนี่ สายตี้ห้า เจริญปอน นมัสก๋านเจ้าตุ๊ลุง เออ เจริญปอน ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ฟังจากไหน จากแม่คือเจ้า อ๋อ แม่คือเด็ดสะกอยเนาะ เจ้า สาธุ อนุโมทนา เจ้า กราบนมัสก๋านเจ้า สายตี้ห้า มาจากแม่คือ ดอยสะเก็ด อนุโมทนาสาธุ อ้าว สายตี้หก จากไหนพ่อง มีก่อ เหลือเวลาอีก 3 นาที 4 นาที วันนี้ตั๊กตายเป๋นชั่วโมงตี้ทักทายกั๋นหน้าไมค์ เวลา 1 ชั่วโมง ตุ๊ลุงก็จะแบ่งตั๊กตายหน้าไมค์ ก่อนรายก๋านกับต๊ายรายก๋านเหีย ประมาณสัก 10 นาที นอกนั้นก็จะเป๋นเทศน์ บ่ใจ้เอาเวลามาบ่แหลมแตมแต๊นะ เออ ฮู้ตั๋วอยู่ ฮู้คิงอยู่ เจริญปอน เจ้า ยังแม่ออนยังฟังอยู่นะเจ้า แม่ออนไหน แม่ออน แม่ออนสันก๋ำแปงนะเจ้า อ๋อ เด็กหญิงหยัง เพ็ญเจ้า เด็กหญิงเพ็ญ แม่ออนเนาะ เจ้า สาธุ อนุโมทนาเน่อ เจ้า เออ อี้กะโทรหากั๋นพ่อง ไปฟังบ่ได้ อ้าว เจริญปอน สายต่อไป ตะกี้โยมเพ็ญจากแม่ออน อ้าว สายนี้จากไหน จากแม่ปูคาครับ ไหว้สาท่านพระครู เออ วันนี้ถล่มเข้ามาแล้วเฮ้ย ตั้งสันก๋ำแปง แม่ออน แม่ปูคา สาธุเน่อ ฟังอยู่เน่อ ฮะ ใช่ครับ สาธุ จากแม่ปูคา ตะกี้แม่ออน บ่าเดี่ยวแม่ปูคา สาธุ อนุโมทนาเน่อ สายตี้เจ็ดตี้แปดละ ถ้าจะเถิง 10 อยู่ก็หา อู้จ๋าประสานหน้าไมค์ตั๊กตายกั๋นเน่อ ใผฟังอยู่ตี้ไหนตางใด แจ้งผลก๋านฮับฟัง รายงานผลเข้ามา อันนี้ตางวิทยุเน่อ ส่วนตางเฟซบุ๊กนั้นต้องเดือดร้อนน่ะ เพราะมันตึงชัดเจนแจ่มแจ้ง นอกจากของเฮาฮู้ ถ้าของเฮาฮู้ หรือเฮาบ่ทาย เฮาบ่ลิงก์ เปิ้นจะบ่ได้ฟัง ตางเฟซบุ๊กนี่จะหันตึงตั๋ว แต่อู้กั๋นสดๆ บ่ได้ ต้องพิมพ์ ตุ๊ลุงพิมพ์บ่ได้ เพราะมือมันมีสองเบื้อง อันนึ่งก็ก๋ำ อันนึ่งก็เลยต้องหื้อเบิ้นปู้น ไปไล่ตอบคืนเปิ้น ใผมีอันใดตางเฟซบุ๊กก็พิมพ์เข้าไป ห้ามพิมพ์ด่ากั๋นเน่อ พิมพ์ด่านี่ตวยแผวบ้านปู้นน่ะ อันนี้อู้เล่นบ่ได้ ตางเฟซบุ๊กนี่เปิ้นจะอู้สื่อสารกั๋นด้วยภาษาเขียน แต่ตางโทรศัพท์นี่สื่อสารกั๋นด้วยกำอู้ ใผจะอู้ตวยตุ๊ลุง ง่อมก่อ กึ๊ดเติงหากั๋นก่อ แจ้งบ่แจ้งก็มาเตศน์หื้อฟังนี่ เป๋นก๋ำลังใจ๋กั๋น อู้ก็บ่ต้องอู้นักมอก เป๋นก๋ำลังใจ๋ บ่ฮ้ายบ่ดีก็เอาละ แม่ขันแก้ว ยิ่งพนม ว่าจาใด เออ กราบนมัสก๋านเจ้าต้าน เออ อันมาหา อันแม่ขอกุมารอภัยตวย แม่บ่ได้ฮ่วมทำบุญวัด อันยางกวงต้อมเดียว แม่จะขอ อัน แม่จะขอฝาก อันต้านโอนเงินไปหื้อต้านสัก 300 ฮ่วมทำบุญยก อะหยังก็ยก ยกจิก โนรีนั่นน่ะ เออ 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 ได้ เนอะ ได้ ได้ โอนเข้ามาก็ได้ แม่จะอันจะโอนไปวันนี้เลยนะ เออ โอนบ่าเดี่ยวนี้ก็ได้ ได้เลย ได้ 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 เออ เออ เจ้า เจ้า สาธุ ถ้าโอนเข้ามาก็แจ้งเข้ามาเน่อ เจ้า เออ สาธุ อนุโมทนา สาธุ เจ้า เอาวัตถุไว้ในปัจจุบันเนาะ โอ้ สาธุ อนุโมทนาเน่อ จ้า บุญฮักษา เออ เออ โยมแม่ขันแก้ว ยิ่งพนม จะได้โอนสตางค์ฮ่วมวัดยางกวง 300 บาท อนุโมทนา เต้าใดก็ได้บุญเกิดขึ้น สาธุเน่อ เอา 1 นาทีสุดท้าย ในฐานะตี้วัดยางกวงวันพูกเน่อ เปิ้นจะมีพิธียกเกศ ยกจิกบุรี กำเมืองเฮาน่ะ จิกบุรีพระเจ้าขึ้นบนหัวพระเจ้า อี้เต๊อะ อู้กำเมือง มันจะใจ๊ราชาศัพท์อะ ก็วันพูก นึ่งในฐานะตี้เป๋นตุ๊หลวงสองวัด วังสิงห์คำก็ดีผ่อ บ่าเดี่ยวเปิ้นหื้อไปผ่อไปกอยวัดยางกวงแหมวะ ก็ทำต๋ามหน้าตี้ ต๋ามพระเถระผู้ใหญ่เปิ้นมอบหมาย ก็ไปเยี่ยมไปดู ในก๋านวันพูกนี้ก็โดยภาระหน้าตี้แหมอันนึ่ง เจิญจวนญาติโยมศรัทธาเน่อ ไปกิ๋นฮ่วมตันเติง ถ้าไปได้นะ ถ้าไปบ่ได้ก็บ่เป๋นหยัง สุดแล้วแต่ เอาละ เวลาหมด หมดเวลาแล้วเนาะ ก็ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป วันนี้ก็เป๋นวันพระวันศีล ขออาราธนากูณแก้วเจ้าสามประก๋าน อภิบาลปกปักฮักษาปกห่ม สมณศรัทธา มูลศรัทธาจุ๊ต๋นจุ๊องค์ ขอได้อยู่ดีมีสุข เจริญไปด้วยอายุวรรณะสุขะพละ ปรารถนาใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา เจริญไปด้วยจตุรพิธพรชัยอันมีอายุวรรณะสุขะพละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จึงช่วยลดและป้องกันปัญหาสุขภาพเหงือกคนไทยกว่าครึ่ง